జిల్లాలోని 10 మంది ఎమ్మెల్యేలు ఒక ఎంపీ గెలుపునకు బారాషాహి దర్గాలో రొట్టెను పట్టుకున్నారని నెల్లూరు ఎంపీ ఆదాల ప్రభాకర్ రెడ్డి తెలిపారు. నెల్లూరు బారాషాహి దర్గాలో గంధోత్సవం తర్వాత పరిస్థితులను సమీక్షించేందుకు మంత్రి కాకానితో కలిసి నెల్లూరు ఎంపీ ఆదాల ప్రభాకర్ రెడ్డి బారాషాహి దర్గాను సోమవారం సందర్శించారు. బారాషాహిదుల దర్శనాంతరం దర్గాలోని ఏర్పాట్లను పరిశీలించారు. అద్భుతంగా మనం ఈరోజు వరకు నిర్వహించుకున్నాం. దీనికి సహకరించిన కలెక్టర్ గారు కానీ, కమిషనర్ గారు కానీ, స్పెషల్ ఆఫీసర్ గారు కానీ, జాయింట్ కలెక్టర్ గారు కానీ, పోలీస్ శాఖ కానీ, ఆరోగ్య శాఖ కానీ, మన కమిటీ సభ్యులు, కమిటీ చైర్మన్ ఖాద్రి గారు, రియాజ్ గారు, ఇంకా ఎంతోమంది దీనికోసం కృషి చేసి ఇన్నాళ్లుగా మన అధికారులు చాలా చర్యలు తీసుకున్నారు. వారందరినీ కూడా మనస్ఫూర్తిగా అభినందిస్తూ గతంలో ఎన్నడూ లేని విధంగా ఈసారి మన అధికారులు ఈ కార్యక్రమాన్ని విజయవంతంగా నిర్వహించడం చాలా సంతోషించదగిన విషయం. మన మంత్రి గారు కూడా అధికారులకి తగిన సూచనలు చేశారు. ఆ సూచనలకి అనుగుణంగా అధికారులు అప్రమత్తంగా వ్యవహరించి చిన్న సంఘటన కూడా జరగకుండా చేసినందుకు వారిని మరొక్కసారి మనస్ఫూర్తిగా అభినందిస్తూ ఈరోజు మన మంత్రి గారు ముఖ్యమంత్రిగా జగన్మోహన్ రెడ్డి కొనసాగాలని రొట్టెపట్టుకున్నారు. నేనేమో జిల్లాలో 10 మంది ఎమ్మెల్యేలు తిరిగి గెలవాలని, పార్లమెంటు సభ్యులు గెలవాలని మనస్ఫూర్తిగా కోరుకుంటూ రొట్టె తీసుకోవడం జరిగింది. అందరికీ కూడా మన నెల్లూరు జిల్లా వాసులందరూ కూడా క్షేమంగా ఉండాలని కూడా కోరుకున్నాం. నెల్లూరు జిల్లా వార్తలను అత్యంత వేగంగా అందిస్తున్న మీ సింహపురి న్యూస్ ఛానల్ ను సబ్స్క్రైబ్ చేయండి. అందులోని ప్రతి వీడియోని లైక్ చేయండి, షేర్ చేయండి, మరింత మంది చేత సబ్స్క్రైబ్ చేయించండి. నెల్లూరు జిల్లా జర్నలిస్టుల మిత్రుల సహకారంతో ప్రారంభమైన ఏకైక ఛానల్ సింహపురి న్యూస్, అణగారిన వర్గాల గొంతుక.